ดีค่ะ สวัสดีค่ะ สวัสดีค่ะ สวัสดีผู้ที่กำลังรับชมตุ๊บตับไก่ทองออฟฟิเชียล ตุ๊บตับไก่ทองระเบียบวาทะศิลป์ เพจจริง ของแท้ของจริงต้องมีคำว่าเพจจริงนะคะพี่น้อง สาวเลยบ่เคยขี้คร้าน อยู่แต่บ้านขายลอตเตอรี่ มื้อนี้มาลำอยู่เมืองเลยค่ะพี่น้อง ว้าว หนาวหลาย หนาวสุดขั้ว หนาวที่สุดในโลกเลย มันเป็น 7 องศาแต่ว่าพี่น้อง ใส่เสื้อกันหนาวขึ้นลำพี่น้องค่ะ ศิลปินใส่เสื้อกันหนาวขึ้นลำเหมือน มื้อนี้เป็นมื้อที่หนาวมากๆเลย ลำอยู่เมืองเลย ศิลปินพากันซื้อหมูกระทะมากิน เพราะว่าหลังเวทีหมอลำเป็นร้านหมูกระทะพี่น้อง ว้าว 500 ชุดพุ้นแหล้ว อย่างต่ำข่อยว่า จักว่าจักกลุ่มกิน จักว่าจักกลุ่มพี่น้องค่ะ เดี๋ยวสิพาไปเบิ่งเด้อ ว่าเป็นจังใด สุดยอดอีหลี ในความสิเป็นตูดซะดอกว่า สิไปกินหม่องหั้นหม่องนี่ หม่องหั้นหม่องนี่ ก็สิอิ่มพอดีพี่น้อง กว่าสิขึ้นฉาก ไป สิพาไปเบิ่งพี่น้อง สองเตา สามเตา อันนี้เตาหนึ่งจ้า เตาหนึ่ง อันเฉพาะอันไทยเห็นว่ารักมื้อนี้ประมาณ 14 เตา เอาใครบอกได้ไล่ 500 เตาซะแล้ววะ สาธิตนี่ คือมันหลายอีหลีเฉพาะหมอลำน่ะ เออ หลังฮ้านเป็นร้านหมูกระทะเนาะ อันบางมาส่งก็จะฮ้าน มาส่ง มาส่ง มาส่งเลยอ่ะ แต่ว่าเสียที่มันได้หน่อย ได้หน่อย แค่ว่าเพิ่นสิเบิ่งคลิปนี้ ถ้าเพิ่นเบิ่งสิ เออ ให้เพิ่นได้หลายๆกว่านี้แน่ ซื้อสองชุดพุ้นน่ะ สิแถมจักชุดแน่สินี่ เดี๋ยวก่อนจะมากินเส้นร้อนดอก นี่ เส้นร้อนร้อนจังไหน โอ้ย วุ้นเส้นนะนะ เสียงแหบบ่มี ไม่แหบครับ แหบคักแหบแน่ เฮ็ดอันนั้นก็บ่ได้ เฮ็ดอันนั้นก็บ่ได้มื้อน่ะ ก็บ่ได้มื้อน่ะ เปล่าเบิดนี่ เออ เดี๋ยวไปเบิ่งกับทางพุ้นก่อน ฝั่งนี้เป็นฝั่งผู้จัดการเนทนะคะ ผู้จัดการฟอส สิทธิชัยนะคะ ฟอส หน้าหนาวสิสนับสนุนค่าหมูกระทะ เออ พี่น้อง ผู้ใดที่สนับสนุนหมูกระทะได้เด้อพี่น้องเด้อ 20 ชุด ให้กลุ่มนั้นกลุ่มนี้มาไปเนาะพี่น้อง สนับสนุนเลยเด้อจ้า กินซุมื้อ เออ กินซุมื้อ ซุมื้อ ทางพุ้นก็กิน ทางนี้ก็กิน หน้าหนาวนี่ต้องหมูกระทะนี่ หน้าหนาวติ ลำจะฮึบ ฮึบ นี่ ฮึบ ฮึบ ไปนางเอกแต้วไปกินหมูกระทะ อันนี้อีกกลุ่มหนึ่ง อันนี้ของผู้ใดนี่ ของไผ ของวันเกิดผู้ใดก่อน โน่จ้ะ กาโน่ กาโน่ วันเกิดไอ้โน่ นันตุลา ตุลากินขนมเค้กนะคะ แอมแหม มีจักกลุ่มนี่เหรอ กินหมูกระทะมื้อนี้ แอม หลาย เออ มันหนาว มันหนาวเนาะ ในบรรยากาศเลย พี่น้องเต้ายองกินอยู่กลุ่มพุ้น เมื่อก่อนจะไปถ่ายเต้ายอง แสน 300,000 น่ะ คนกดถูกใจในติ๊กต็อกน่ะตั้งว่า 300,000 300,000 น่ะ ให้หนาขึ้นแน่ ให้หนาขึ้นแน่ สาธุเด้อ เขาไม่ออกช่องนี้อ่ะ เขาไม่ออกช่องนี้เหรอ ใช่ เขาออกแต่ช่องแม่หนุ่ม นี่ไง สวัสดีครับ อย่าถ่าย อย่าถ่าย แล้วเรามาถ่ายกับสิมาถ่าย เอากินให้เบิ่งแน่ กินให้เบิ่งแน่ แซ่บไปแต่ผักพี่แม่ ผักกะหวาน ให้กินแต่ผักสลัดสนะ ก็มันอย่างได้หน่อย บ่หน่อยดอก สองคนอิ่มอยู่ ตัวจังไหนสิมาอีก 14 คนพุ้นแหม มาโต้ จะไม่ได้กินผักผู้ละต้นสักที นี่หนู ฮ่าฮ่า ไอ้ตามอีกแล้ว มานั่งตรงนี้ก่อน สงสัยอากาศหนาว เดี๋ยวข่อยยังมือ แต่ว่าเจ๊เจ้าเป็นข้อรัดอายุดิ ดี ไอ้พ่อไม่เต็มบ้าน ย่านกูอดหัวบ่ได้ มื้อนี้เขาที่แก้เสียข่อยแต่ว่าซิปข่อยล็อก สาธุเด้อ ฟ้าเบื้องบน มืดมน มาฮ้อนแท้ เอากันเลยแม่ โอ้ย เป่าให้แหน่ เอาขึ้นห้านไปไม่ยิ้มสิบ่แบบแบบบูดสิ ไข่จะมาไข่แต่หนาวอ่ะ มันคือไข่แต่หนาว โคตรไข่แต่หนาวฝั่งนี้ เปิดพัดลมเนี่ย ไม่จังพี่จังว่างแล้ว มันคือจังมืดว่างยากนี่แม่ยาก เอาร่วมกันนี่แม่ มันยังผิดคอยเล่นแล้ว บางแรกเนี่ย มันยังผิดนอนหูขา มันยังแย่ยากไป ก็เลยว่า ที่แรก เข้ากับต่อเลยเนาะ บางแรก ไปบ้าน พอให้จังไหนเราบ่ไหวแล้วนี่ เราเมียแห้งเรานอนแล้ว เอาเอิ้นพี่เอิ้นน้องว่าบ่ได้เปรียบ ต่อไปอีกแม่ เอิ้นพี่เอิ้นน้องว่าเฮ็ดไหนจะว่าจังได๋ 7 มื้อแล้วจังได๋ หลายโพด แล้วบ่ค่อยมีญาติเด้ บอก ซ่อนเอาไว้อีกดีไหม ซ่อนเอาไว้ อร่อยมากเลยอะ ซ่อนเอามาตึกวัว เออ เอามาหลายๆ เอามาไว้ถ้าขายไข่พร้อม โอ้ เพิ่นวางแผน วางแผนระยะยาว มาแล้วไอ้สแตมเปิลมาแล้ว มา ไอ้แม็ก ผู้ใดน่ะ น้องมาหาครับ น้องคนที่ 50 ครับ น้องอีกแล้ว น้อง ไปบ้านไหนก็มีแต่น้อง อันนี้ได้น้องหยังเนี่ย คือรุ่นก็เอิ้นน้อง แต่ก็รุ่นพี่ไอ้ บ่ได้เนาะ น้องหลายปานท็อปธนาชัยเอาโลด น้องหลาย เอ้า น้องหลาย บ่แม่นน้องบ่ได้หลาย อันหยังหลาย เมียหลาย โอ้ ปากเสีย เออ เป็นหยังสนะ ความจริงค่ะ ในเรื่องอะ คือเรื่องจริง ไม่ใช่จากไปเว้าเรื่องนี้คือมี ว่าดีๆ เนาะ ในเรื่องอะ ความจริง เพิ่นเว้าให้กันดีๆ ติ เออ เพิ่นจะหยอกกันคือเฮาหยอกกันนี่ตัว แล้วผู้หยอกกัน หมายถึงว่าเพิ่นนอนฟังเฮาเว้าเรื่องนี้ อ๋อ แล้วผู้หยอกกันที่มันตายหมดแล้วเด้ ตามบ่ต้องขึ้นออกจากนี่ อันตัดออก อันต้องขึ้นจากนี่สิกระชับมากๆ เลย ตัดออกไปอีกแม่ บ่ได้ พี่น้องมาถ่าเบิ่งฉากนี้ มาถ่าเบิ่งมาสร้างคิวโมกเนี่ย ไปมึงก็สร้างได้เหรอ สร้างแล้วก็ไปก่อน ก่อนเกินฟ้าลิขิตว่างั้นแม่ บ่เห็นฮอดไมค์ วางซั่น ก่อนมันปิดอะ ก่อนออกปาก อ๋อ สโมก เออ ก่อนออกปากเฮานี่ มันปิดไมค์ไปหมดเลย อันนี้ควันไฟหรือว่าออกจากปากเลย ออกจากหม้อ เอาไฟอย่างไรนะ บ่ฮ้อนเนาะ หลงเมาเมาเคีย มันหนาว ขอโทษจ้า เออ เขาก็ว่านานกันแล้วเนาะ เจน ต้องเอาติว่ามาโฮมเจนหมู อยากกินน้ำเขาเตี้ย ไปอย่าบอกบอกเถอะ อยากกินน้ำเขา มาแม่ไม่ได้อยากกินน้ำเขา อยู่ดีไม่ได้หน่อยนี่ บ่ ไม่กินข้าวปุ้นเบิดสองถุง เออ ไม่อยากเขากินสบายดี มันเป็นที่บ่ให้กินเนาะ แต่ข้อยเคยกินจนอิ่มพุ้น